พี่น้อง เป็นหัวหน้าหัวตานี่มันยากเด้เนาะ บริหารผู้บริหารคน ลูกหลายพ่อหลายแม่ หลายคนหลายปากหลายดากหลายฮูขี้ มีความเว้าต่างกัน มาอยู่นำกัน โอ้ย บางคณะ 200 300 พี่น้องเอ๋ย ตั้งแต่ 100 นี่ก็เว้ายากปากเปียกพอสมหวนสมควร เป็นตาลิโตนหัวหน้าอยู่วาดหนึ่งก็ได้ พี่น้องเอ๋ย มื้อนี้ข้อยสิมาเว้าเรื่องหัวหน้าสามหัวหน้า พี่น้องเอ๋ย ซึ่งเป็นลูกๆที่แตกออกมาจากระเบียบวาทะศิลป์ หัวหน้าบอย ศิริชัย หัวหน้าบูธ จักรพันธ์ ลำเพลิน หัวหน้านก พงศกร ลาวเว้าไปฮอดบรรดาลูกน้อง คือสิแม่นลูกน้องมีปัญหา เว้าว่าหัวหน้าบอยไว้จังซี่ล่ะ ถามหน่อยว่าทำงานแบบนี้สิให้จ่ายงานจั่งใด ถ้าขี้คร้านก็กลับบ้าน ขอลงสิดีกว่า สิมาอยู่แบบเป็นภาระเอาเปรียบคนอื่น ถ้าบ่พัฒนาก็อย่าทำให้มันแย่ลง หนักรถ เปลืองพื้นที่ เปลืองเวที งานมีทุกมื้อ แทนที่สิภูมิใจ จะทำให้มันดี บ่รู้จักพัฒนา หนักรถ เปลืองเวที แทนที่เวทีนี่สิให้ผู้อื่นขึ้นมายืน เขาอยากมายืนต้องว่าหลาย เขาอยากมาเป็นศิลปินใจเกินร้อยทั้งมาหลาย ทั้งว่าหลาย คือบ่รู้จักพัฒนา ขี้คร้าน ว่าซั่นว่า สร้างเป็นจะเหย เป็นภาระของผู้อื่น หัวหน้าบอยจ่ม หัวหน้าบอยจ่ม บัดนี้หัวหน้าจักรพันธ์ ลำเพลิน ขึ้นต่อบัดนี้นะ กินเหล้า แดกห่า ตกสาก เฮ็ดงานบ่มีประสิทธิภาพ หัวหน้าบอกให้เฮ็ดนั่นเฮ็ดนี่ โอดโอยต่อต้าน มีคณะใดอยากได้บ่ครับ นั่น มาสะแตกแดกห่าดีแท้เหล้านั่น กินเหล้าแล้วมันเสียผู้เสียคนดี มันสิเฮ็ดงานบ่เป็นท่า ก็ตกสากฮอดสากเจ้าของหลับเลยหลับล่วง คนปลุกก็บ่ตื่น นอนเซยหาก็บ่พ้อ จักไปเมาอยู่แก่ใด สร้างเป็นแท้ ลูกน้องนี่มันก็หลายรูปแบบ โดยเฉพาะเหล้าเข้าปาก ความยากบ่มีเด้ อย่าสุไปกินเหล้ายาปลาปิ้งอะลูกเอ้ย บัดเฮาไปเฮ็ดการเฮ็ดงานน่ะ มันคุมสติยาก หัวหน้าเพิ่นบอกแน่ล่ะก็โอดก็โอย บ่เป็นท่าดี ไปอยู่ มีคณะใดอยากได้บ่ครับ นี่ไปเอากับจักรพันธ์ ลำเพลินเนี่ย ลาวสิปวดหัวหลายเติบแล้วล่ะ หัวหน้าบูธนี่ก็ได้ พี่น้องเอ๋ย บัดนี้หัวหน้านก พงศกร พี่น้อง หัวหน้านก พงศกร เว้าเรื่องหยังวะติ ลาวว่าจังซี่ล่ะ จังใดตั๋วเจ้าหนี้ว่าผมติดหนี้เจ้าของเป็นแสน แต่ตอนนี้ยังมีการบอกเจ้าหนี้ที่เอารถไปจำว่ารอเงินจากฝ่ายบัญชี ตั๋วแม่ฮักว่าญาติทางเจ้าของรถมาเอารถคืน ตั๋วหมู่ว่าเอารถไปซ่อม ในชีวิตเจ้าตั๋วไผแน่จริงใจกับคนอื่นแน่ อีหัว เจ้าหนี้เอ้ย อันใดเพิ่นเอาไปฝากไว้พอขายก็ขายโลดเด้อ อย่ากินคักหลายหญ้าน่ะ สันกับหัวหน้าออด บ่เคยติดเงินไผ มีแต่จ่ายจนขาลอย ว่าซั่นว่า เว้าเรื่องลูกน้องขี้ตั๋ว ลูกน้องเป็นหนี้ผู้อื่นแล้วก็มาตั๋วว่ารอเงินจากหัวหน้าอยู่ ว่าหัวหน้านกติดหนี้ ทั้งที่เจ้าของน่ะติดหนี้วงอยู่เป็นแสน ผู้นี้ก็ได้ พี่น้องเอ๋ย ตั๋วว่ารอเงินจากฝ่ายบัญชีหัวหน้าออด บุญสรินทร์ หัวหน้าออด บุญสรินทร์ก็มาเว้าว่าบ่เคยค้างผู้ใดเด้อ มีแต่จ่าย จ่าย จ่าย บ่เคยค้าง ตั๋วผู้นั้นตั๋วผู้นี้ ลูกน้องผู้นี้น่ะ บัดยามรถบ่อยู่นำเจ้าของก็ตั๋วแม่ฮักบอกว่าเจ้าของรถเขามาเอาไป ตั๋วไทยวงเดียวกันบอกว่าเอารถไปซ่อม ตั๋วคำนั้นตั๋วคำนี้ ตั๋วปิด ตั๋วแปด ตั๋วแรด ตั๋วท่า อันนี้คือความปวดหัวของหัวหน้าแต่ละคน มีลูกน้องมักติดหนี้ติดสิน มีลูกน้องมักขี้ตั๋ว มีลูกน้องตกสาก มีลูกน้องไม่พัฒนา มีลูกน้องเว้ายากปากเปียก เว้าหยังก็โอดก็โอย อันนี้คือความปวดหัวของหัวหน้า พี่น้องเอ๋ย ลูกหลายพ่อหลายแม่มาอยู่นำกันเนาะ อลิโตนอยู่ ผู้เป็นหัวหน้าก็ได้ มันก็ลำบากไปคนละวาดกัน ทุกข์ไปคนละวาดกัน ลูกน้องก็ทุกข์วาดหนึ่ง หัวหน้าก็ทุกข์วาดหนึ่ง เห็นใจหัวหน้าแหน่เด้อ บรรดาลูกน้องทั้งหลายเอ๋ย อย่าเฮ็ดให้หัวหน้าเพิ่นปวดหัวหลาย เพิ่นปกครองหลายผู้หลายคน เข้าใจแหน่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ